아, 증설 증설. 아, 늦게 오면 버립니다. 54321년. 만약에 내가 살아남는다면 서버실 검은색 서버실 아이고 어이구. 서버실 다 까버려. 이렇게 먹어. 이거 죽었나 보네. 서버실 레이건. 아이고 탱탱볼. 검은소 탱탱 혼자 있어. 서버실. 아씨 좀 불쌍하냐. 님들 다 죽었어요? 님들? 갈게요. 이거 키워 그냥. 어머즈. 뭐야 또 튀었다. 서버실 저 앞에 버렸다. 댕댕하고 서고 있어요. 아씨 이거 카오스 좀 봐야 될 것 같은데. 나이스. 근데 이래도 다음 시간 카오스 올지도 몰라요. 올지도 몰라가 아니라 올 것 같은데. 이렇게 좀 쌓아놔야겠다 이거. 포탄도 좀 모아두고. 카오스 준비하자. 다음 시간 카오스 올 거예요. 왔을지도 몰라요 이미. 검은소네? 들어가 볼까 이쪽으로?
일로 왔어. 아씨 늦었다. 리볼버 죽었네. 빼야 돼. 더 빼. 당신들 지금 포위됐습니다. 얌전히 무기를 버리고 투항하라. 투항하면 살려줌? 나는 살려주는데 내 총이 살려준다. 나쁜 자식들. 야, 검문소야. 만나러 갈게. 우리가 맛있는 거 줄게. 미친 빵모자. 일단 사고만 먼저 가볼게요. SCP-106 contained successfully by Chaos Insurgency. 다음 지원은 MTF 불꽃님들 나 믿고 있을게. 다음 지원 MTF 거라 믿어놔. 어디야? 아까 사고만 마시면 어떻게 돼? 사고방이 어디였지? 내가 나왔는데. 여기 사고방 총소리 사고방. 사고방 총소리 오케이. 친구방은 없어요. 오케이 확인. 오케이 확인. MTF 오케이 확인 뭐야? 걸렸나? 어떻게 알았지? 뭐야? 아, 엔제프님 포기해. 포기해 빨리. 우리 포기하면 편해. 나 시간 이제 10분 남았어. 10분만 버틸게. 시방이요? 예. 예, 자동이니까 나와요. 사고방 그래, 사고방 가고. 어떻게 올랐어? 이거 지나간 거. 위로 올라가죠? 나다. 카오스 떠온 거 아니지 근데 님들. 뒤졌다. 너네 뒤졌다. 일로 와. 뒤졌다. 와 진짜 너무하다. 아 피일인데 씨. 아니 한번 치네. AH 캠 아 렉이 너무 오래 렉이 너무 걸려. 아이고 많다. 아이고 보고 있는 사람 많다. 위에 많아. 그냥 가. 그냥 뚫어. 뚫을 수 있나? 과연? 아이고 황모사 못 나갔다. 이거 NTF가 이겼다 이거. 아 잘 버텼다. 그래도 지원까지. 안돼. 한 판 더 해야겠지. 안돼. 한 판 더 해야 되나? 안돼. 나한테 거야. 알겠어. 이대로 집 간다고? 야 괜찮아요. 나 영상 보면서 대리만족할 거야. 아 이걸 막판하고 간다고? 아 막판 이기고 가는 게 국룰인데 원래. 어땠어 친구? 지원물 무능한 NTF가 무능한 NTF가? 개판이긴 하다. 아이고 봐봐. 깨끗하지가 않고. 오히려 깨끗한데요? 이게 깨끗하지 못해 직원님
지구야. 지구야 1억이야? 아 친구들이 들어오셔서 돌아가 반대가 반대. 아니야 여기 돌아야 돼. 여기로 들어와. 우리 상남자인 줄 알았어. 잠시만. 굳이 저리로 갈 필요가 없는데. 바로 옆에 검문소인 줄 알았더니만. 잡았어. 드래곤 방에 아야 항아리 누가 한 거야 도대체? 왜 항아리 까는 거지 도대체? 이해가 오네요. 하면 본인들만 귀찮아지는데. 좀비 하나야? 에이씨. 팔공 말고 다른 거. 신댕댕 발전기 있어요. 같이. 사고 소리 나는데 어딘지 모르겠다. 여기 있는데? 땅콩 하나. 땅콩은 어딘지 아시는데? 아까 3급 들어갔었는데 아직도 그대로 있나요? 네, 핵이면 손을 제가 가서 키고 올게요. 신댕방. 땅콩 고용군 게릴라 중에 조심해. 핵방 비어있으니까 누가 핵방 껴서 캐 켜줘요. AP탄이 아니었네 이거. 핵방이 어디였지? 차왔어 차. 아 틀어봤다고요? 카오스. 오케이. 수류탄 잠깐 쿵쳐두고 게릴라 좀 해야겠구만. 아 근데 하필 쿨라라서 이거. 어디 계세요? 잘 살아서 봅시다. 신대문
카오스 같아요. 조심해요. 헬기통 없나? 제구님, 나 돌아왔어. 이 두 명이 마지막이고. 샷건이네? 아씨. 샷건 먹어야 돼. SCP-173 contained successfully. Chaos being sold AK잖아 너. 일로 와봐. overcharge. SCP-079 successfully terminated. 보이냐? 욕심 부리지 말자. 이렇게 하나면 충분해. 방해를 했고. 아씨. 카오스 또 왔네. 이게 게임인가? 예술이다 예술. 야 아, 너무 날다. 카오스가 또 오네 이거. 진짜 예술이다. 야, 이걸 또 카오스가 대단하다.